stay mad, chip on my shoulder cause they treat me like an outcast. I ain't gonna take that, stay back, I'll be... హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈ వీడియోలో నేను మీకు INNO3D GeForce GTX 1660 సూపర్ 6GB ర్యామ్ 192 DDR6 గ్రాఫిక్స్ కార్డ్ అనేది అన్బాక్సింగ్ చేయబోతున్నాను. సో ఇది మనకు 1660 సూపర్ గ్రాఫిక్స్ కార్డ్ అనమాట. ఇది 3 years వారంటీ అయితే మనకు ఇచ్చారనమాట. సో ఈ గ్రాఫిక్స్ కార్డు 1 year 1.5 year బ్యాక్ అయితే మనకు 30,000 ప్లస్ అయితే ఉండే. సో ఇప్పుడైతే మనకు ఇది ఆఫర్లో అయితే 18,000కి అయితే వస్తుంది. సో ఇది మనకు రెగ్యులర్ ప్రైస్ వచ్చేసి 22 అలా ఉంటుందన్నమాట. సో మనకు ఆఫర్స్ వచ్చినప్పుడు అయితే 18,000కి అయితే దొరుకుతుంది. సో మనకి ఈ సైడ్ కనుక చూసినట్లయితే ఈ గ్రాఫిక్స్ కార్డు యొక్క స్పెసిఫికేషన్స్ అయితే ఇచ్చారు. సో ఈ బాక్స్ బ్యాక్ సైడ్ కూడా మనకు కొన్ని స్పెసిఫికేషన్స్ అయితే ఇవ్వడం జరిగింది. NVIDIA GeForce GTX 1660 సూపర్ INNO3D. అండ్ ఇక్కడ బాక్స్ మీద MRP కనుక చూసినట్లయితే మనకు 60,350 రూపీస్ అయితే ఉంది. సో ఇది మనకు విండోస్ 7, విండోస్ 10 ఇలా హైయర్ వెర్షన్స్కి, విండోస్ 7 నుంచి పైకి ఉన్న వెర్షన్స్కి అయితే పనిచేస్తుంది అనమాట. అండ్ ఇక్కడ మనకు GeForce ఎక్స్పీరియన్స్ అని మనకు ఆటోమేటికల్లీ రికార్డ్ అండ్ అలాగే స్క్రీన్ షాట్స్ అండ్ అలాగే మనకు హైయెస్ట్ లెవెల్ ఆఫ్ పర్ఫార్మెన్స్ ఇలా స్మూత్నెస్ అని మనకి ఇలా ఈ యాప్ అయితే ఇవ్వడం జరుగుతుంది. ఆ యాప్ ద్వారా అయితే మనకు ఇవన్నీ చేసుకోవచ్చు అనమాట. సో ఈ బాక్స్ని అయితే ఓపెన్ చేద్దాం. నేను ఆల్రెడీ వన్స్ అయితే ఓపెన్ చేశాను. సో అన్బాక్సింగ్ కోసమని మళ్ళీ ఒకసారి అయితే నేను బాక్స్ని ఓపెన్ చేసి చూపిస్తున్నాను. సో మనకి గ్రాఫిక్స్ కార్డ్ అనేది చాలా ప్రొటెక్షన్గా అయితే రావడం జరిగింది. సో దీన్ని తీసి పక్కన పెడదాం. అండ్ ఇక్కడ చూసినట్లయితే మనకు యూజర్ మాన్యువల్ కార్డ్ అయితే ఇవ్వడం జరిగింది. అండ్ ఇటు సైడ్ వచ్చేసి మనకు వారంటీ డిస్క్లైమర్ అనేసి మనకు ఈ సైడ్ ఇవ్వడం జరిగింది. అండ్ అలాగే మనకు ఈ బాక్స్లో ఇంకొక కార్డ్ అయితే ఇవ్వడం జరిగింది. సో ఇది వచ్చేసి సో పవర్ సప్లై గైడెన్స్ అనమాట. ఏ గ్రాఫిక్స్ కార్డు ఎంత గ్రాఫిక్స్ కార్డ్కి ఎంత పవర్ కన్జ్యూమ్ చేస్తుంది అనేసి మనకు అందులో ఇవ్వడం అయితే జరిగింది. సో ఈ సైడ్ ఉన్నవి తీసేసి మన గ్రాఫిక్స్ కార్డ్ని అయితే చూసేద్దాం. అండ్ మనకి ఇది చాలా ప్రొటెక్షన్గా అయితే ఇవ్వడం జరిగింది. అండ్ లోపల మనకు కవర్లో పెట్టి అయితే రావడం జరిగింది. సో ఇంతకుముందు బాక్స్ అయితే ఓపెన్ చేశానని చెప్పాను కదా. సో బాక్స్ అయితే ఓపెన్ చేశాను, బట్ ఈ గ్రాఫిక్స్ కార్డ్ సీల్ అయితే తీయలేదన్నమాట. సో ఇప్పుడైతే మీకు సీల్ తీసి చూపిస్తాను. సో ఈ గ్రాఫిక్స్ కార్డ్ అనేది మనకు ఆఫర్లో అయితే రావడం జరుగుతుంది. సో ఆఫర్లో తక్కువ వచ్చినప్పుడే తీసుకోండి, 18,000 అండ్ బిలో వచ్చినప్పుడే తీసుకోండి. సో 2023 స్టార్టింగ్ కాబట్టి సో మనకు ఆల్రెడీ చాలా ఫీచర్స్ ఉన్న అడ్వాన్స్డ్ గ్రాఫిక్స్ కార్డ్స్ వచ్చాయి. సో ఇలాంటివి తీసుకునేటప్పుడు సో మ్యాక్సిమం అయితే మనకు ఆఫర్లో తక్కువ రేట్ ఉన్నప్పుడు అయితే తీసుకోండి. సో 18,000 కంటే తక్కువ ఉన్నప్పుడైతే తీసుకోండి. సో దేర్ వి గో. ఇది మన గ్రాఫిక్స్ కార్డ్ ఎలా ఉంది. సో చెప్పడం మర్చిపోయాను, నేను ఈ గ్రాఫిక్స్ కార్డ్ని నేను ఫ్లిప్కార్ట్లో బై చేశాను EMI ద్వారా. సో నేను ఫోటో డిజైనింగ్ అనేది చేస్తుంటాను అండ్ వీడియో ఎడిటింగ్ అనేది నేర్చుకుంటున్నాను. సో ఫ్యూచర్లో నాకు వీడియో ఎడిటింగ్ కూడా పనిచేస్తుందని అయితే నేను ఈ గ్రాఫిక్స్ కార్డ్ని అయితే బై చేశాను. సో ఫ్రెండ్స్, నేను గేమ్స్ ఆడతాను. సో పీసీలో తక్కువ అనమాట, మొబైల్లో గేమ్స్ ఆడుతుంటాను. సో నేను గేమింగ్ పర్ఫార్మెన్స్ ఎలా ఉందనేది అయితే నేను కరెక్ట్గా అయితే చెప్పలేను. సో అందుకనేసి నేను ఫ్యూచర్లో ఏమన్నా గేమ్స్ కనుక ఆడినట్లయితే మీకు గేమింగ్ పర్ఫార్మెన్స్కి ఎలా ఉందనేది అయితే నేను ఒక వీడియో చేయడానికైతే ట్రై చేస్తాను. సో ఫ్రెండ్స్, మీరు కనుక నా ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్లయితే నా ఛానల్ని సబ్స్క్రైబ్ చేయండి, నా వీడియోస్ని లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి.